불러주면 태민이가 뭐 서운할 거라는 얘기를 이미 어제 했었어가지고 이거는 뭐 아시는 분들도 있고 모르시는 분들도 있겠지만 네 태민이 섭섭하지 않게 잘 보겠습니다. 삼계탕 드셨다 하신 분? 오, SGT 삼계탕. 제가 말해서 드신 거예요? 오, 말도 잘해요. 감사합니다. 저는 죄송해요. 저도 오늘 장어 먹었어요. 언제? 아침에 보니까 아침에요? 냉장고에 저희 어머니가 아 다 냉장고에 해놓고 가셨더라고요. 아 진짜? 그래서 세상에 이게 맷떡이야 하면서 근데 참 신기하게 정말 비가 늘 오잖아요. 네. 그렇다는 것은 이번 샤이니 공연은 정말 날씨만도 샤이니를 환영해준다는 의미이지 않을까. 아 반대로 비가 우리를 환영해 주는 거구나. Shiny days, shiny days, 3 days is shiny days. Rainy shiny day. 왜? 이거 소비가 내린다. 대기실에서 일어나왔거든요, 죄송합니다. 네, 이번 사책에서는 소희 씨 앞으로 감사하는 분들이 많았는데. 그러면 아쉽지만 이제 정말 마지막 한 곡을 남겨두고 있어요. 아니 할 거면 좀 자신감 있게 하세요. 자신감만 있어서 문제인 거예요, 지금. 그런 거였어요? 아니 그 3데이 샤이니데이 괜찮은데 왜 그런 거예요? 그걸 하면서 눈치를 보았잖아. 자신감 있게 해요. 왜? 한 번만 더 해줘요. 아까 every day is shiny days. 네, 샤이니가 이제 샤이니 데이다. 특히 이제 점점 샤이니 기운이 강해지고 있는 중인데 내일이 아마 제일 강한 물론 데이겠죠. 이제 저희 데뷔 기념일. 5월 25일이니까. 네, 그러니까 어쨌든 여러분들과 함께 이렇게 보내는 이 시간이 정말 엄청나게 유의미하다라는 얘기였습니다. 또 인사하면 우리는 다 이쪽으로 가자. 잘 가요. 잘 가는 게 아니구나. 아, 잘 가는 게 아니구나. 이따 봐요. 이따 봐요. 이따 만나요. 여기는 좀 헬스려나? 밥은 먹었어요.